ఇక ఒక్కొక్కరుగా బీఆర్ఎస్ నాయకులు ప్రెస్ మీట్లు పెట్టడం మొదలుపెట్టిండ్రు. ఇలా ప్రెస్ మీట్లలో నాకు అర్థమైంది ఏంటంటే, కేంద్ర ప్రభుత్వం ఏం మాట్లాడుద్ది, మోడీ ఏం మాట్లాడతారు, పార్లమెంట్లో ఏం మాట్లాడతారు, దాన్ని ఇప్పటికి మనకు అనుకూలంగా మార్చుకొని ఎట్ట మాట్లాడాలి అనే విషయమే తప్ప మ్యాటర్ లేదు అంటారు. ఇగో నమ్మరా, హరీష్ సార్ మాట్లాడిన మాటలు వినండి. కరెన్సీ అదుపు వల్ల మేము మారక ద్రవ్యాల రవాణా వినియోగాన్ని నియంత్రిస్తాం, అంటే డ్రగ్స్ను నియంత్రిస్తాం, టెర్రరిజాన్ని అదుపులోకి తీసుకొస్తాం అని చెప్పినారు. ఏం జరిగిందో మనకు తెలియదా? ఇవాళ దేశంలో అత్యధికంగా ఎక్కడ దొరుకుతున్నాయి మారక ద్రవ్యాలు? 1000 కోట్ల రూపాయల మారక ద్రవ్యాలు అదానీ గారి పోర్టులోనే దొరికినాయి కదా. ఇది పత్రికల్లో, టీవీలో రోజు చూస్తున్నాం కదా. ఇది ప్రజలందరికీ తెలిసిన వాస్తవమే కదా. అదానీ సార్ ఫోర్ట్లో దొరికిన మాదక ద్రవ్యాల గురించి టీవీలో ఏమంటారు పత్రికల్లో మస్తు చదువుతున్నావు, కానీ హైదరాబాద్లో దొరికిన మాదక ద్రవ్యాల గురించి ఎప్పుడు కానీ వల్లే నీకు? హైదరాబాద్ వేదికగా గోవాకి మిగిలిన రాష్ట్రాలకు కూడా మాదక ద్రవ్యాలు సప్లై అవుతున్న వాటి గురించి కానీ వల్లే? టాలీవుడ్ సినీ సెలబ్రిటీలలో ఒక సెలబ్రిటీతో మీ బావ కేటీఆర్ సార్కి మంచి సత్సంబంధాలు ఉన్నాయి, అందుకే ఈ ఇష్యూను బయటికి రాలియలేదు అని మీడియా ఛానళ్ళు, సోషల్ మీడియా చెప్పింది కనవల్లే. అంటే కవితక్క స్కామ్ నుంచి తెలంగాణలో ఏ ఇష్యూ జరిగినా కూడా అదానీ సార్ గురించి మాట్లాడాలా, సుప్రీంకోర్టులో కేసులు నడుస్తున్నాయి, కానీ గురిగింజ దాని కింద నలుపు చూసుకోవాలి కదా. హైదరాబాద్ అడ్డాగా ఈరోజు చాలా మంది పోరగాళ్ళు మత్తు మాయాజాలంలోనే అత్యాచారాలు చేయడం, ఇంకోటి చేయడం జరుగుతుంది. 500% లిక్కర్ పెంచినాం మనం. యాదుందా హరీష్ అన్న? అంటే ఇదంతా యాదుందా, లేకపోతే ఏదైనా బురద పూసి జరుగుతున్న పరిణామాలను, అంటే ఇక్కడ టీఎస్పీఎస్సీకి సంబంధించి రచ్చ జరుగుతుంది కదా, దాన్ని కొంచెం అటు పక్కకు జరిపే ప్రయత్నం చేయడానికి ఈ ముచ్చట పట్టుకొచ్చినవా? టెర్రరిజం చెప్పాలా? ఈరోజు భారత్ని చూస్తే పక్కనున్న ఎన్ని దేశాలు భయపడుతున్నాయి అనే విషయం నీకు అర్థం కాలే? మొన్న రష్యా ఉక్రెయిన్ యుద్ధం అప్పుడు ఎంతమంది దీని గురించే కదా జరిగిందా, ఆధారాలు ఏంది అని కేసీఆర్ సార్ అడిగిండు. హర్రే ఏమీ లేకుండానే భారతదేశంలో అంతేలే పచ్చకావర్లోడికి లోకం అంతా పచ్చగే ఉంటుందని ఈడ మన దగ్గర జై పాకిస్తాన్ అని నినాదం చేస్తే ఏం చేయగలిగినాం? పొద్దున్న లేస్తే చైనాను పొగుడు, పాకిస్తాన్ నినాదాలను వింటూ ఉంటే ఇక టెర్రరిస్టుల దాళ్ళు ఇంకోటి కాకపోతే ఏం కనబడతాయి? అవు మరి కరెక్టే, కానీ ఇక బైన్సాలోనేనా టెర్రరిస్టు ఉగ్రవాదులకు శిక్షణలు ఇస్తుంటే సెంట్రల్ నుంచి బలగాలు వచ్చేదాకా మనం గుర్తుపట్టలేదు, వాళ్ళను పట్టుకోలేకపోయినాం. మొన్నటికి మొన్న 25,000 బర్త్ సర్టిఫికెట్లు హైదరాబాద్ ఓల్డ్ సిటీలో ఏడు నుంచి వచ్చినాయి? బంగ్లాదేశ్ నుంచి, మిగిలిన వాళ్ళ దగ్గర నుంచి వచ్చిన వాళ్ళకి. అర్రే గీ టెర్రరిస్టులు మతతత్వ గొడవల గురించి మనమే చెప్పాలా? కమీడియన్ షో కోసం పాత బస్తీని మొత్తం ఆగమాగం చేసింది ఎవరు? ఇంకా బైన్సా సంఘటన మర్చిపోలేదు. నీకు యాదుందో లేదో? ఈ గొడవలన్నీ ఎక్కడైతేనే మనం ఏం చేసినావో చెప్పరాదు? అంటే తెలంగాణలో వీటిని నియంత్రించడానికి ఏం చేసినామనేది చెప్పి గిట్లా చేయండి రాబోయ్ అని కేంద్రాన్ని అంటే మస్తు ఉంటుంది కదా. ముందు మురిసినమ్మ పండగ పొద్దురు కదని మనం చేసింది కనబడదు, కానీ మస్తు మురిసిపోతుంటాం. వారు పెద్ద నోట్ల రద్దులో పెట్టుకున్న 3 లక్ష్యాల్లో ఏ ఒక్క లక్ష్యాన్ని కూడా చేరుకోలేకపోయినారు. వాళ్ళు ఏం చేసినప్పుడు జన్ధన్ అకౌంట్లు ఓపెన్ చేయండి, ధనాధన్ మీ అకౌంట్లలో పైసలు ఇస్తామని చెప్పింది. ఎక్కడైనా గా ఈడియో ఉంటే చూయించు. ఇక మీ అకౌంట్లలో నల్లధనం నుంచి డబ్బులు తీసుకొచ్చి మొత్తం మీ అకౌంట్లలో వేస్తా అని మోదీ సార్ చెప్పిన ఈడియో ఉంటే చూయించరాదు? ఎంతకాలం ఈ ఒక్క ముక్క చెప్పుకొని మాట్లాడుకుంటూ వస్తాం? వాస్తవాల్ని మాట్లాడాలి కదా. అంటే అవసరానికి ఒక లెక్క, అవసరం తీరిన ఒక లెక్క అని ఒకప్పుడు ఇదే మోదీ సార్ని పొగిడినాం కదా మనం. ఈ విషయాలప్పుడే ఏ విషయాలు కూడా నేను చెప్తాను. జనాల్ని పాపం లైన్లలో పెట్టిండ్రు, నిలబెట్టిండ్రు, ఉసురు పోసుకున్నారు. ఒక్క 50 రోజులు ఒప్పుకే పెట్టండి, మీకు అంతా అద్భుతమే అని చెప్పి భ్రమలు కల్పించే ప్రయత్నం చేసిండ్రు. పాపం అక్క చెల్లెళ్ళు పోపు డబ్బాలు దాచుకున్న డబ్బులు కూడా బయటపడ్డాయి. ఏంది పోపు డబ్బాల్లో 2,000 రూపాయలు దాచుకునే అంత అక్క చెల్లెళ్ళకి పైసలు ఉన్నాయా? పోపు డబ్బాల్లో 2,000 రూపాయల నోట్లు, 500 నోట్లు, గద్ద డబ్బులు దాచిండ్రా పోపు డబ్బాలలో? అంటే మీ అక్క చెల్లెలు దాచిండ్రేమో, కానీ మా అక్క చెల్లెల పోపు డబ్బాల్లో 10-20 రూపాయల నోట్లే ఉంటాయి హరీష్ అన్న. గవి గప్పుడు పోలే కదా. ఉన్న ఉద్యోగాలు పోయినాయి, కంపెనీలు పరిశ్రమలు మూతపడ్డాయి,
చేతుల్లో అక్క చెల్లెళ్ళ చేతుల్లో ఉన్న కొద్దిపాటి ఏదన్నా అత్యవసరాల కోసం దాచుకున్న డబ్బు కూడా బయటపడ్డది. అంతకు మించి పేదవాళ్ళకు మాత్రం జరిగింది కానీ ఒరిగింది కానీ ఏమీ లేదు. వాళ్ళు ఏం చెప్పిండ్రు, ఏం భ్రమలు కల్పించిండ్రు? కొన్ని లక్షల కోట్లు డబ్బు బ్యాంకుల్లోకి రాదు, ఓ 3-4 లక్షల కోట్ల రూపాయలన్న మిగిలితే దాన్ని ఏదో డివిడెండ్ రూపంలో ఆర్బీఐ నుంచి తీసుకొని పేద ప్రజల అకౌంట్లలో వేస్తాము, ఇదేదో ప్రజలకు చాలా మేలు జరుగుతుంది అని ప్రజలకు పేద ప్రజల అకౌంట్లలో వేస్తాం అని చెప్పిన సంగతికి సంబంధించిన ఎలాంటి వీడియో ఆధారాలైనా ఉన్నాయా? గంత నల్లధనం బయటికి రావచ్చు, అవి ఆగిపోతాయని చెప్పారు కానీ తీసుకొచ్చి ఇస్తామన్నది అంటే మనకు లాంగ్వేజ్ ప్రాబ్లం అనుకుంటాలే. అసలు భ్రమలు కల్పించే ప్రయత్నం చేసినారు. ఒక లెక్కలు ఏం చెప్తున్నాయంటే పెద్ద నోట్లు రద్దు చేసిన నాడు దేశంలో చలామణి అవుతున్నటువంటి నగదు 15,44,000 కోట్ల రూపాయలు, 15.44 lakh crores. కానీ బ్యాంకుల్లోకి ఎంత వచ్చింది? 15.31 lakh crores బ్యాంకుల్లోకి వచ్చింది. 99.3% డబ్బు తిరిగి బ్యాంకుల్లోకి వచ్చింది. మరి ఎక్కడ నల్లధనం వచ్చింది? ఏడ బయటపడ్డది? ఎంత నల్లధనం రాకుండా పోయింది? అంటే మీకు ఒక అనాలోచితంగా, ఒక ప్రణాళిక లేకుండా మీరు తీసుకున్న నిర్ణయం అనేటువంటిది ఇవాళ ప్రజలను చాలా నష్టపరిచింది. దేశం చాలా వెనుకబడి. నిజం చెప్పు, ఈడ నష్టం జరిగింది ప్రజలకా లేకపోతే మీలాంటి రాజకీయ నాయకులకా? అయినా గన్ని కోట్ల డబ్బులు దాచిపెట్టుకునే అంత సామాన్య జనానికి ఉంటే గీ రోజు గీ పరిస్థితులు ఎందుకుంటాయి చెప్పు? అవును, నీకు బాగానే ఉంది కానీ పార్లమెంట్లో అడిగిన ప్రశ్న ఏంది, దానికి వచ్చిన సమాధానం ఏంది, ఈరోజు నువ్వు ప్రెస్ మీట్లో మాట్లాడింది ఏంది, అసలు ఇవన్నీ కూడా దేనికోసం మాట్లాడుతున్నావు? అంటే ఎల్లుండి మరదలు విచారణకు వెళ్ళబోతోంది రేపు, కాబట్టి కొంచెం మళ్ళీ గీ నల్లధనాన్ని గుర్తు చేసి ఇంకేదో మాట్లాడాలనేనా? నిజంగా ఇది హార్ట్ఫుల్గా మాట్లాడిందా? ఎందుకంటే ఆ రోజు ఇవన్నీ జరిగినప్పుడు పొగిడిన నేతల్లో నువ్వు కూడా ఉన్నావు. ఇక ఇంకో వీడియో చూపిస్తాను నేను, ఇదే హరీష్ అన్నది. మానిటైజేషన్ గురించి పెదవి కూడా విప్తలేరంటేనే మనకు అర్థమైపోయింది కదా. చారానుంటే బారాన చెప్పే రకం బీజేపీ వాళ్ళు. అటువంటిది డిమానిటైజేషన్ గురించి ఏ ఒక్క నాయకుడు కూడా, ఏ ఒక్క బీజేపీ ప్రధానమంత్రి గారితో సహా ఏ ఒక్క బీజేపీ నాయకుడు డిమానిటైజేషన్ గురించి పెదవి కూడా విప్తలేరు. అంటేనే వాళ్ళు మౌనం అర్ధాంగీకారం అన్నట్టు. అది ఒక అట్టర్ ఫ్లాప్ షో అనేటువంటిది గతంలోనే వారు అంగీకరించారు. కానీ నిన్నటి కేంద్ర మంత్రి గారి సమాధానంతో ఆ పెద్ద నోట్ల రద్దు యొక్క లక్ష్యాలు ఏంది అని కూడా గౌరవ సభ్యులు అడిగితే ఇందులో 3 లక్ష్యాలు చెప్పినారు. 3 లక్ష్యాలు ఇందులో స్పష్టంగా చెప్పినారు. ఏంటంటే మొదటిది, టు కంటైన్ ద రైజింగ్ ఇన్సిడెంట్స్ ఆఫ్ ఫేక్ కరెన్సీ నోట్స్ ఆఫ్ ద స్పెసిఫైడ్ బ్యాంక్ నోట్స్ విచ్ వర్ లార్జ్లీ ఇన్ సర్క్యులేషన్. మొట్టమొదటి లక్ష్యం ఏం చెప్తున్నారంటే, రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా ఇచ్చినటువంటి వివరాలు 2022 మార్చి నాటికి చలామణిలో ఉన్న ఫేక్ 500 నోట్ల. అసలు హరీష్ అన్న ఒక ముచ్చట చెప్పు, అంటే ఫేక్ కరెన్సీ నోట్ల వల్ల శత్రు దేశాలకు వెళ్ళే డబ్బుని కంట్రోల్ చేయొచ్చు అని చెప్పిండ్రు. నిజంగా పాకిస్తాన్కి ఈరోజు ఎలాంటి పరిస్థితి వచ్చింది ఫేక్ కరెన్సీ క్లోజ్ చేసిన తర్వాత? అయినా ఫేక్ కరెన్సీ విషయానికి సంబంధించి ఈరోజు జరిగిన విషయంలో మనం తీసుకునే దాంట్లో నిజంగా ఆ రోజు ఈ కరెన్సీ వద్దు, డిజిటల్ జరగాలి అని చెప్పినప్పుడు ఫస్ట్ సిద్దిపేటలో నువ్వే అనుకుంటాగా మస్తు మంచి పరిణామం వచ్చిందని, కూరగాయల కొట్టు నుంచి మిగిలిన కొట్లన్నిటికీ కూడా ఏమంటారు డిజిటల్ ఫోన్పేలు, గూగుల్ పేలకు సంబంధించిన స్కానర్లు పెట్టుకోమని చెప్పింది. కేసీఆర్ సార్ కూడా మస్తు పొగిడిండు కదా. హౌ పార్లమెంట్లో జరిగింది నీ దగ్గరకు వచ్చింది కానీ నీ శాఖ నీ చేతిలో ఉన్నాయి, నీ కంటికి నీ దగ్గరికి రాలేదా? కుటుంబ నియంత్రణ ఆపరేషన్ల వల్ల చనిపోయిన ఆడ కూతుర్లకు ఏడ న్యాయం జరిగింది? ఎవరిని సస్పెండ్ చేసిండ్రు? అలాంటి వాళ్ళ మీద ఎలాంటి చర్యలు తీసుకున్నారు? ఇది మనకు తెలియదు. అరే దీని గురించి మాట్లాడొద్దు, ఎందుకంటే అసెంబ్లీలో ఇలాంటి చర్చ పెట్టే ధైర్యం ఎవరికి ఉంది? ఇలాంటి ముచ్చట్లు ఎత్తే ధైర్యం ఎవరికి ఉంది? ఎవరైనా ఎత్తుతే డిబార్ వాళ్ళు బయటకు వచ్చి కూర్చోవాలా, మనం ముచ్చట్లు పెట్టుకొని కేసీఆర్కి సప్పట్లు కొట్టి రావాలా? ఠాగూర్ సినిమాలో చూపించినట్టు సచ్చిన శవాలకు ట్రీట్మెంట్ చేసుకుంటూ లక్షలు పేదోళ్ళ దగ్గర నుంచి వసూలు చేస్తారు. ఆ విషయం కూడా తెలవలే? గిది కూడా నీ చేతిలో ఉన్న శాఖే కదా, గిడి గురించి పెట్టు ప్రెస్ మీటు. ఇక బస్తీ దవాఖానాలు ఎన్ని పెట్టినవు? ఎట్ట జరుగుతుంది వైద్యం?
హైదరాబాద్కి నలువైపులా సూపర్ స్పెషాలిటీ హాస్పిటల్ ఏడున్నాయి? స్టార్ట్ అయినాయా పనులు? భూములు శంకుస్థాపనలు చేయడం తప్ప ఇంకేమన్నా మనం చేసినామా? నిన్నటికి మొన్న కరోనా వస్తే కనీసం మనం చేసింది ఏంది చెప్పు? బెడ్లైనా అరేంజ్ చేసినామా? గుట్టు సప్పుడు కాకుండా చనిపోయిన లిస్టులు ఉంచినాం. ఇవన్నీ వదిలేసి ఈరోజు ఫేక్ కరెన్సీ గురించి, లేకపోతే 2000 నోట్లు 500 నోట్లు మార్చినందుకే దేశ ఆర్థిక ప్రగతి పడిపోయింది, మోదీ ఇచ్చిన మాట నిలబెట్టలేదు అంటే నీళ్లు నిధులు నియామకాల నుంచి మొదలు పెడితే ఈ రోజు వరకు మీ మావైతాడా కేసీఆర్ సార్ మస్తు ఇచ్చిండు మాటలు. గా ముచ్చట్ల గురించి ప్రెస్ మీట్ పెట్టు. అరే డిజిటలైజేషన్ ప్రాబ్లం అయిందని చెప్తున్నావు. అసలు ఎప్పుడైనా నువ్వు బజార్లకు వచ్చి తిరిగినావా? ఈరోజు కూరగాయల బండి నుంచి పాన్ షాప్ దాకా, టిఫిన్ సెంటర్ నుంచి 5 స్టార్ రెస్టారెంట్ల దాకా స్కానర్ ఇట్లా చేతికి తీసిస్తారు. పైసలు లేకపోతే బాధపడకండి అంటారు. బ్యాంకుల దగ్గర 1 తారీఖు 2 తారీఖు వస్తే వరుసగా క్యూ కట్టి నిల్చొనే జనాలు ఏడైనా కనబడతాండ్రా? డబ్బులు విత్డ్రా చేయడానికి ఏడైనా చూసినావా? గీ డబ్బుల డిమానిషేషన్, డబ్బులు 2500 నోట్ల రద్దు తర్వాత ఎన్ని చెక్కులు బయటకు వచ్చినాయి? ఎందుకు అంటే అందరూ కూడా స్కానర్లతో చేస్తారు. అసలు ఇందులో నీకు వచ్చిన బాధ ఏంది? కానీ నీ చేతిలో ఉన్న శాఖల వల్ల మస్తు బాధలు వస్తున్నాయట జనానికి. గా బాధల గురించి ఏమైనా ముచ్చట్లు చెప్పేది ఉందా? లేకపోతే మాట దాటేసే ధోరణితో ముచ్చట్లు పెట్టుకుంటూ వెళ్ళిపోతావా? వాళ్ళ మీద యాక్షన్ తీసుకునేది ఎప్పుడు? అసలు ప్రీతి ఆత్మహత్యకు సంబంధించి అక్కడ ఏం జరిగింది? ఎలాంటి పాయిజన్ ప్రీతి బాడీలో దొరకనప్పుడు ఆ అమ్మాయి ఎట్ట చచ్చిపోయింది? ఆ అమ్మాయి వేసుకున్న ఇంజెక్షను అది పాయిజన్గా మారిందా? అదేంది మరి? అది బాడీలో ఎందుకు కనవలేదు? ఏంది ముచ్చట చెప్పు. గిన్ని ప్రశ్నలు అడుగుతున్నావు. గాడేడో ముచ్చట తీసుకొచ్చి అవ్వంగానే దానికి సంబంధించి పేపర్లు పెట్టుకొని నువ్వు ఊహించిన స్క్రిప్టు మామ రాసిచ్చిన డైరెక్షన్లో మాట్లాడేస్తున్నావు. కానీ తెలంగాణ ప్రజానికం అడుగుతున్న ప్రశ్నలకు సమాధానం ఏడబోయినాయి? ఒక్క మాట. నీ చేతిలో ఉన్న శాఖలు ధరణి వల్ల అసలు పేదోడికి రైతుకి ఎంత న్యాయం జరుగుద్ది తెలుసా అని చెప్పిండు మామ. ఏమైంది? ధరణి వల్ల ఎంతమంది రైతులు రోడ్డు మీదకి వచ్చిండ్రు? ఎన్ని అక్రమాలు జరుగుతున్నాయి? గముచ్చండి నీకు కనబడట్లే, వినబడట్లే? ప్రజా గొంతుకలు మనకెందుకు వినబడతాయి? ఎప్పుడు చూడు ఎవరినో ఒకరిని తిట్టనీకి, లేకపోతే ఎవరి మీదో ఒకళ్ళ మీద మన నిందలు వేయనీకి తప్ప మన గలం బయటికి రాదు. హరీష్ అన్నో కేసీఆర్ కుటుంబం ఏమో కానీ నీ మీద కాస్తో కూస్తో తెలంగాణ ప్రజానికానికి అభిమానం ఉంది. ఇలాంటి ముచ్చట్లు మావ చెప్పమన్నాడు కదా అని ఎన్నికల ముందు చెప్పినవే అనుకో, మావే నీకు శటకోపం పెట్టడానికి అన్న కొడుకును సిద్దిపేటలో దింపుతాడట, ఫ్లెక్సీలు కట్టిస్తాడట. ఇక శాప కింద నీరులాగా నీ పని చుట్టుముట్టేందుకు చేస్తాడట. మరి ఆయన శాప కింద నీరులాగా వస్తూ నిన్ను పైకి గిట్ట మాట్లాడిచ్చిండే అనుకో, ఇక సిద్దిపేట ఏమో కానీ కేల్కతం దుకాన్ మంది కాకపోదు. సిద్దిపేట హరీష్ రావు అడ్డా అంటావా? మస్తు మంది నాయకులు చూసినాం. పార్టీలు పెట్టి పార్టీలు స్థాపించి ప్రజల్లోకి వెళ్ళి పార్టీతో దేశ చరిత్రనే మార్చిన వాళ్ళు చివరి దశలో ఏమైండ్రు అన్నది మన చరిత్రను అడిగితే చెప్తుంది. కాబట్టి నీ శాఖలకు సంబంధించి తెలంగాణ ప్రజానికం ఎదుర్కొంటున్న సమస్యల మీద దృష్టి పెడితే మామ పొడిచే ఎన్నుపోటు నుంచి అయినా తప్పించుకుంటాం.